104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ อันนี้เปิ้นฮับรายก๋านของอาตมาวันแรก วันนี้แม่สรินทิพย์แซงมาแล้วครับ เอา ขอบคุณแม่สรินทิพย์ บุญเลิศเน่อ กทม. เนาะ แล้วก็สถานีวิทยุ 98.75 ห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ แล้วก็แม่ขจารเนาะ แม่ขจารโมเดิร์นเรดิโอ และสถานีวิทยุทุกสถานีตี้ท่านได้ลิงก์สัญญาณ จากสถานีวิทยุวัดฝายหิน ก็ต้องขอบคุณตวยเน่อ ขอบคุณตี้เปิ้นฮับรายก๋านของเกล้ากระผมอาตมาภาพเป๋นวันแรก ต่อไปนี้ศรัทธาญาติโยมตังเวียงเจียงใหม่ แล้วก็หลายๆ ตี้ก็จะได้ฮับฟังตังคลื่น 104 ตวยเนาะ แล้วก็ทุกๆ สถานีเน่อ ขอบคุณเจ้าหน้าที่ทุกท่าน ขอบคุณแม่อันนั้นตวยกั๋น แม่หยัง แม่ตี้เฮา ตี้เปิ้นมาฮับ ตานฮับตาหั้นน่ะ กำเดียวก่อนกะ เออ กำเดียวเอาเป๋นอย่างก่อน แม่หยังบ่ น่ะ ผิดทำไมอะ เออ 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 กำเดียว กำเดียว เมื่อมาปะกั๋นแล้ว อาตมาบ่หื้อเสียเวล่ำเวลา อาตมาขอเจิญจวนคณะศรัทธาญาติโยม ได้ไหว้พระสวดมนต์ เปื้อขจัดโรคภัยต่างๆ โดยเฉพาะอย่างยิ่งโควิด-19 ตี้ก่ำลังทะลักเข้ามาในเมืองไทยเฮา เฮาจะจ้วยกั๋นสวดมนต์ จ้วยกั๋นแผ่เมตต๋า หื้อโรคต่างๆ นั้นบรรเทาเบาบางและหายจากล้านนาเมืองเหนือของเฮา และก็ประเทศไทยเฮา เฮามาจ้วยกั๋นสวดมนต์ก่อนเนาะ แล้วก้อยอู้ก้อยจ๋ากั๋นเรื่องอื่นๆ ต่อไป เจิญจวนศรัทธาญาติโยมไหว้พระตวยกั๋นก่อนเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปเฮาจะได้สวดมนต์เปื้อขจัดโควิด 19 โควิด 20 โควิด 21 22 บ่หื้อมันได้เข้ามาใก้เฮาเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมัทธัง กะตา ภาวิตา บาหุลีกะตา สังวัตตะติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อภินันทิตวา โรกา มุจจิงสุ ตัง คะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกรัญเยนะ ปิปปีลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฑฒา สิทานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหนตุ สัพพะทา ปะหินา เต จะ อาพาธา ติณณานัมปิ มะเหสีนัง มะคะหะตะกิเลสวะ ปะตานุปะติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหนตุ สัพพะทา อัตถิ อุณหัสสะ วิจะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปะวะเก พะยะเค นาเค วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสสะมา มะระณะมุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะริสสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธารัตตานัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมารัตตานัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมานัง ธัมมะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ภยา อุปะสะเมนตุ เต สักกัตวา สังฆารัตตานัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรกา อุปะสะเมนตุ เต อินทะชาตา เทวะชาตา พรหมะชาตา มหาพรหมะชาตา อิสิชาตา มหาอิสิชาตา มุนีชาตา มหามุนีชาตา ปุริสะชาตา มหาปุริสะชาตา จักกะวัตติชาตา มหาจักกะวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพะสิทธิวิชชาธารานัง ชาตา สัพพะโลกาจาริยานัง ชาตา สัพพะโลกาธิปติยานัง ชาตา เอเตนะ สัจจะวัชเชนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะทิฏฐัง หุรู หุรู สวาหายะ พุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคละสัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคละมาคะมะ สัพพะพยาปะมุญจะเร สังโฆ มังคละสัมพุทโธ นะวะราทักขิณโย อนุตตโร สังฆะมังคละมาคะมะ สัพพะโรคาปะมุญจะเร ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม เฮาได้สวดมนต์โพชฌงคปริตร สวดอธิอุณหสวิจัย สวดสืบจะต๋า พุทโธมังคละ เปื้อขจัดโควิด-19 แล้วก็โรคภัยไข้เจ็บต่างๆ บ่หื้อได้มาใก้แผ่นดินล้านนาของเฮา และประเทศสยาม เมืองยิ้มของเฮา บ่หื้อได้มาใก้โรคต่างๆ นั้น หื้อระงับกับหายไปเหียเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคาร วันนี้เป๋นวันอังคารตี้ 5 เนาะ วันนี้เป๋นวันอังคารตี้ 5 เป๋นวันอังคารแรกเนาะ เป๋นวันอังคารตี้ 5 มกราคม พุทธศักราช 2564 เดือน 4 เหนือ เดือนยี่ใต้ แฮมมานี่ 7 ค่ำ เออ แฮมมานี่ 7 ค่ำ วันพรุ่งนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม เจิญจวนคณะศรัทธาญาติโยมตังหลาย ไปฮ่วมใส่บาตรญาติปกส่งเข้าวัดเข้าวา ทำบุญเนื่องในวันพระวันศีลเนาะ สัปดาห์นี้เป๋นสัปดาห์แรกของเดือนมกราคม 2564 ก็ยังถือว่าเป๋นเดือนแห่งปี๋ใหม่ เป๋นเดือนแห่งปี๋ใหม่ตี้เฮาเพิ่งฉลองกั๋นไปสดๆ ร้อนๆ เฮาได้มีก๋านสวดมนต์นะ ตางวัดตางวาเฮาก็มีธรรมะเป๋นทีม วันนั้นเฮาก็ได้ฟังครูบาอาจ๋ารย์ บ่ว่าบ้านเปิ้น บ่ว่าวัดเปิ้นวัดเฮา อาตมาเองก็สวดมนต์ตี้วัดเหมือนกั๋น อาตมาก็สวดข้ามปี๋ 5 ทุ่มอาตมาก็สวด สวดสังคหะไปจ๋นเถิงธรรมจักรปารมี มงคลจักรวาลนะ วันนั้นก็อาตมาก็ทำคนเดียววันนั้น เพราะว่าพระสงฆ์องค์เจ้าเปิ้นก็ไปสวดของเปิ้น เพราะว่าปี๋นี้เปิ้นบ่หื้อรวมกั๋น ก็เลยว่า อ่ะ สวดกุฏิใผกุฏิมัน เออ อาตมาก็อยู่กุฏิของอาตมา อาตมาก็สวดตี้กุฏิอาตมา พระสงฆ์องค์เณรเปิ้นก็ทำสวดของเปิ้น วันนั้นก็จ้วยกั๋น อาตมาก็ยอกปุ๊ดอะ เตี้ยงคืน จ๋นเขาจิบ่ทบลุ่มล่ำลุ่มล่ำ เออ วันนั้นนะ เออ อาตมาก็ม่วนอกม่วนใจ๋ แล้วก็เฮาก็มาเปิดฟังวิทยุเฮาแถม เมื่อฟังวิทยุก็ได้ยินเสียงครูบาอาจ๋ารย์เปิ้นอู้กั๋น โอ้โห เรียกว่าโต้รุ่ง โต้รุ่งตลอดคืนนะ ก็ขอแสดงน้ำใจ๋ แสดงพลัง พลังนี้จะสำเร็จได้เพราะท่านหัวหน้า ท่านบิ๊กบอสของเฮา ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เปิ้นได้คิดไว้ว่า ในเมื่อเฮาบ่ได้ไปสวดตี้ไหน เฮาก็ตั้งสวดกั๋นเป๋นทีม คือตั้งสวดตั้งธรรมะกั๋นเป๋นทีม เอาธรรมะเป๋นทีมเลย ลิงก์สัญญาณไปทั่วประเทศ พระสงฆ์องค์เจ้าก็จะได้มีโอกาสได้อู้กั๋น อันนี้ก็ โอ้โห แสดงว่ามีก๋านตอบฮับ อย่างล้นหลาม ศรัทธาญาติโยม ตอบฮับกั๋นอย่างล้นหลาม ก็ต้องขอปู๋จาน้ำใจ๋ขอบคุณ ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม แล้วก็ครูบาอาจ๋ารย์ทุกรูปตี้เสียสละในวันนั้นเนาะ ขอบคุณนะครับ มาปะกั๋นแล้ว ก็แจ้งกับศรัทธาญาติโยมเน่อ อาตมาก็มีข่าวบริก๋ารอยู่สองข่าวเนาะ อาตมาก็จะประชาสัมพันธ์ข่าวหื้อกับญาติโยมได้ฮับทราบกั๋น ก็คือนายบรรเทา กุณศรี นายบรรเทา กุณศรี หรือว่าน้อยทม ซึ่งอายุ 63 ปี๋ ก็ได้เถิงแก่กรรมไป บ่าเดี่ยวนี้ตังภริยา ตังญาติมิตรปี้น้อง เปิ้นก็ได้ตั้งศพบำเพ็ญกุศลตี้บ้านบ่าขามหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นจะทำก๋านฌาปนกิจในวันผัด ในวันผัดตี้ 7 มกราคม 2564 นี้ ก็ใผตี้เป๋นญาติปี้น้อง ตี้ฮู้จักมักคุ้น อ้ายบรรเทา กุณศรี หรือว่าป้อบรรเทา กุณศรี หรือว่าน้อยทม บ้านเฮาจะฮ้องว่าน้อยทมโต น้อยทมโตนั่นน่ะ ตังบ้าน เพราะว่าเปิ้นเป๋นคนบ้านอาตมา เป๋นคนสันเหมือง แล้วเปิ้นไปเอา เปิ้นไปได้ลูกได้เมียปู๊น บ่าขามหลวงปู๊น บ้านเฮานี่จะฮู้จักกั๋น ทมโต ทมโตน่ะ ละอ่อนตั๋วเต้าใดก็ฮู้จักอะ ละอ่อนสะพ่องนี่บ่ฮ้องลุงทมละ ลุงโต ลุงโต ทมโต ทมโตน่ะ ละอ่อน บ่ว่าน้อย บ่ว่าใหญ่ เขาฮู้จักหมดอะ บ่าเดี่ยวนี้เปิ้นเสียชีวิตแล้วเน่อ เปิ้นจะเผาศพในวันผัดนี้เน่อ อันนี้ก็ นายสวัสดิ์ นางสายพิณ มหานันท์ แล้วก็ญาติปี้น้องฝากข่าวมา แล้วก็วันตี้ 7 เหมือนกั๋น โยมปี้พิสมัย เปิ้นก็จะได้จัดผ้าป่าสามัคคี เปื้อเป๋นก้าน้ำก้าไฟก้าบำรุงวัด เป๋นก้าอาหารน้ำปานะต่างๆ เปิ้นจะถวายตี้วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ วันนี้อาตมาภาพมาจัดเข้าสถานีเปิ้นเป๋นวันแรก ก็ต้องเอาใจ๋เปิ้นหน้อยเนาะ เปื้อเปิ้นจะได้อินดู เปิ้นจะได้หื้อรายก๋านเฮาอยู่ไปเมินๆ ต้านอาจ๋ารย์วิศวัตรเนาะ เปิ้นจะได้หื้อเวลาเฮาไปแหมเมินๆ แล้วก็ตางโยมปี้พิสมัยเปิ้นก็ขอเจิญจวนเน่อ ศรัทธาญาติโยมบ่ต้องกั๋วโควิด เปิ้นว่าธรรมะชนะโควิด วันนั้นนะ เปิ้นนิมนต์ครูบาอาจ๋ารย์หลายรูปหลายองค์ ต้านบิ๊กบอสเฮาก็ไป ตุ๊ลุง หลวงลุง หลวงลุงชัยวัฒน์เฮาก็ไป หลวงป้อสุเมธเฮาก็ไป เปิ้นว่าจะเอา เจ้าจะเอาธรรมะชนะโควิด โควิดพ่ายธรรมะ เปิ้นจะไปอู้ไปจ๋ากั๋น เปิ้นจะนิมนต์ครูบาอาจ๋ารย์ไปฮ่วมก๋านฮ่วมงานผ้าป่านี้ ฉะนั้นก็ขอเจิญจวนเน่อ ตี้บ้านเลขตี้ 100 หมู่ 4 บ้านดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ ในวันตี้ 7 วันฮือนี้นะ วันผัดตี้จะเถิงนี้นะ ก็บอกบุญมายังศรัทธาญาติโยมเน่อ ใผจะไปฮ่วม จะไปหามกับโยมปี้พิสมัย ก็เจิญจวนเน่อ โยมปี้พิสมัยเปิ้นว่าบ่ต้องกั๋ว เฮาป้องกั๋นกั๋นมา เฮาก็ใส่หน้ากากเหีย ใส่หน้ากากเหีย ก็เป๋นดีกั๋นละ นอกนั้นธรรมะหรือต้องชนะโควิด เปิ้นว่าอี้ ธรรมะราย เปิ้นจะมีเป๋นรายก๋านธรรมะชนะโควิด น้อมเจิญเจริญปอน ใผจะไปฮ่วมกับโยมปี้เปิ้นเน่อ อันนี้โยมปี้เปิ้นก็ฝากข่าวมาเนาะ เปิ้นมีโฮงตานตวยเน่อ เปิ้นมีโฮงตานตวย เปิ้นมีโฮงตานตวย ขอบคุณโยมปี้เน่อ ขอบ ตี้บอกฮับสัญญาณนี่ ขอบคุณโยมปี้พิสมัยตวยเน่อ ตี้ว่าเปิ้นได้หื้อโอกาสน้องเณรได้มาจัดรายการในครั้งนี้เนาะ เอาละบ่ อาตมาภาพก็ได้อู้ได้จ๋าศรัทธาญาติโยมเป๋นตี้เรียบร้อยแล้ว ฮะ เวลาเผลอแป๊บเดียว 8 โมง 2 ทุ่มจะเกิ่งแล้วศรัทธาญาติโยม ยังบ่ได้ขี้ไก่น้ำหมากเตื้อนะ ยังบ่เป๋นขี้ย้าน้ำคุอันใดเตื้อ อู้ไปอู้มาแหะ อ๋อ เวลาปอจะ 2 ทุ่มเกิ่งละ กำเดียว กำเดียว ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้นำเอา วันนี้อาตมาคงจะงดก๋านเตสน์ไป 1 วัน ก็ถือว่าจะเตสน์ธรรม แต่ด้วยว่าวันนี้เวลามันหมิ่นเหม่ไป เดี๋ยวศรัทธาญาติโยมตี้จะฟังธรรม ก็ใจ๋เย็นๆ ก่อนเนาะ แต่อาตมาก็มีสาระอื่นๆ อยู่ สุมาแม่เพนเน่อ ก็มีป้อสมศักดิ์ แม่ศรีเพน ขาวเตี้ย แม่ฟองคำ จีนาอิ นี่นะ เปิ้นก็เป๋นเจ้าภาพหลักอย่างเป๋นทางก๋าน เปิ้นขอปู๋จาก๋านเตสน์นะเน่อ น้องเณรจะบอกไว้เอี้ย ลูกเณรจะบอกไว้เอี้ยเน่อ ว่าเปิ้นจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จินาอิ ป้อศรีแม่สอน ขาวเตี้ย ตานไปหายังป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ตานไปหาป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี นี่เปิ้นก็ขอปู๋จาก๋านเตสน์เปื้อตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน แม่อุ๊ยสุแก้ว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย เปิ้นก็ฮับปัจจัยมาเป๋นก๋านเตสน์ ตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยดี สอนศรีนุสรณ์ นายถวิล หรือว่าสมาน หรือว่าไอ้หมานเตี้ยเนาะ ไอ้หมาน นางเพชร ฟั่นพยอม ตานไปหาป้อบุญลบ นายพรศิลป์ นายเซน สอนศรีนุสรณ์ ตานไปหาแม่หลวงถา ชัยกาวิน ตานไปหายังป้อกำนันปุ๊ด แม่หลวงขาน สอนศรีนุสรณ์ ตี้ได้ล่วงลับดับขันธ์ไป ได้แล้วเนาะ ว่าได้แม่เพน ครับ ชัดเจนอยู่เด้อ ชัดเจนเนาะ ครับ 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 เห็นว่าอู้เนี่ย ครับ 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 ลูกเณรออกรายการอยู่เน่อ ครับ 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 ดีเด้อ ครับ แล้วก็ตานไปหาเจ้ากรรมนายเวรต่างๆ แล้วก็ยังมีป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม นี่ก็โยมป้อโยมแม่บุญธรรมของอาตมาภาพ เปิ้นก็จะตานไปต๋ามเดิมนั่นนะ ตานไปหาป้ออุ๊ยปวง แม่อุ๊ยแสงดา ตานไปหานางสาวสุทิศ กันทาส้ม ตานไปหาตุ๊เจ้าศักดิ์ ตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขัน สมชาย แม่เผย แม่พาน ป้อรัฐ ป้อเลื่อน ป้อเก๊าโล ป้อเจิญ แม่จันนวล กันทมูล เปิ้นก็จะตานไปหานั่นเน่อ อุ๊ยจัน อุ๊ยจัน อุ๊ยตา อุ๊ยทำ อุ๊ยทอง ป้อหลวงเปง แม่เกียงคำ ป้ออ้ายปุ๊ด นางนัชชา แล้วก็ทุกท่านเน่อตี้เป๋นเจ้าภาพก๋านเตสน์ แม่อุ๊ยอวน กิติลังกา เปิ้นก็ฮอมก๋านเตสน์มาเน่อ แม่อุ๊ยอวน แล้วก็ญาติโยมตี้มาปะกั๋นในวันงานนะ ก็หลายท่านก็ฮับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม อาตมาได้ฮับเป๋นตี้เรียบร้อยเน่อ ศรัทธาญาติโยม แล้วก็ศรัทธาญาติโยมก่อน อาตมาก็ขอขอบคุณเน่อ ตี้ว่าท่านได้ไปฮ่วมกิ๋นฮ่วมตาน แล้วก็ฮ่วมกั๋นปู๋จากั๋นเตสน์ตวยเนี่ย แม่อุ๊ยอวนนี่ไปเถิงตี้เน่อ แม่อุ๊ยอวนนะ ขอปู๋จากั๋นเตสน์เน่อ อ้าว ขอบคุณ ขอบคุณ แล้วก็หลายท่านตวยเนาะ ตี้ปู๋จากั๋นเตสน์วันนั้นนะ ตี้ได้ตั๊กพ่อง บ่ได้ตั๊กพ่อง อาตมาขอสุมาอภัยเน่อ เอาละ วันนี้อาตมาจะงด จะงดก๋านเตสน์ จะงดก๋านเตสน์ธรรมเหียวันนึ่ง เพราะว่าวันนี้อาตมาก็จะเอาเรื่องเบาๆ สมองมาเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้จะเล่านิทานดีกว่าเนาะ ศรัทธาญาติโยม วันนี้จะเล่านิทานสักเรื่อง ถ้าวันนี้เวลาปอ อาตมาจะเล่นละคร มีเนี่ย ถ้าว่าวันนี้เวลาปอ อาตมาจะเล่นละครหื้อฟัง ละครนี้เป๋นละครเบาสมอง ฟังแล้วจะไปกึ๊ดว่าอาตมาภาพนี้สมองเลอะเลือน เป๋นประสาทความดันสูง บ่ได้เป๋นหยัง อาตมาตั้งใจ๋เอามาเล่น เพราะว่ามันจะแฝงด้วยคติธรรมะ เพลงนี้มันจะมีธรรมะแทรกแซงอยู่ มันเป๋นละครประกอบเพลง แล้วมันมีคติธรรมแทรกอยู่ อาตมาถึงเอามาเล่นเนาะ ศรัทธาญาติโยมฟังแล้วอย่าเครียด อย่าเครียด อย่าเครียด อย่าคิดมาก คิดเหียว่าเป๋นของแถมก็แล้วกั๋น เออ คิดเหียว่าเป๋นของแถมก็แล้วกั๋น บ่ต้องกึ๊ดไปนัก เออ เฮากั๋วเรื่องโควิด บ่ใจ้กา เฮาก็มาผ่อนคลายกั๋น หื้อเฮาลืมเรื่องโควิดบ่ เนาะ เอา วันนี้อาตมาภาพจะมาเล่านิทานเหียกำนึ่ง เมินละ อาตมาบ่ได้เล่านิทาน มันเป๋นนิทาน เรื่องนี้ เปิ้นหื้อจื้อเรื่องว่า ใจ๋ป้อใจ๋แม่ เรื่องราวมันจะเป๋นอย่างใดนั้น อาตมาจะเอา มันเป๋นเรื่องธรรมเหมือนกั๋น เรื่องนี้มันเป๋นชาดกเหมือนกั๋น เรื่องใจ๋ป้อใจ๋แม่ มันมีความเป๋นมาเป๋นไปจาใด มันเป๋นนิทานตี้เรื่องบ่ยาว ศรัทธาญาติโยม บ่ยาว เรื่องใจ๋ป้อใจ๋แม่บ่ยาว แต่อาตมาก็จะพยายามเอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง หื้อมันได้คติสอนใจ๋ว่า เออ ความเป๋นมาจาใด สะพ่องลืมป้อลืมแม่ตั๋วเก่าได้ดีแล้ว ลืมป้อลืมแม่ตั๋วเก่า เพราะว่า มีญาติโยมเปิ้นขออาตมาไว้เมินละ เปิ้นขออาตมาไว้เมื่อใดเมื่อเบาแล้วอะ ขอเอาเรื่องเกี่ยวกับลูกกับป้อกับแม่มาเล่าหื้อศรัทธาญาติโยมฟังลอ อาตมาก็เมาเล่าธรรมไป ก็บ่ได้มีโอกาสตี้จะได้หยิบนิทานออกมา วันนี้อาตมาภาพก็ได้หยิบเอานิทานออกมาเล่า ศรัทธาญาติโยมตี้จะฟังธรรมก็อดใจ๋ไว้เน่อเนาะ เอาไว้ อังคารหน้า ถ้าเปิ้นบ่ปิดเคอร์ฟิวนะ เฮาต้องอู้กั๋นก่อน ถ้าเกิดว่าเปิ้นบ่ล็อกดาวน์ เปิ้นบ่ติดเคอร์ฟิว อาตมาก็คงมีโอกาสได้มาเล่า ได้มาเตสน์ธรรม มาเล่าธรรมหื้อศรัทธาญาติโยมได้ฟัง แต่ถ้าเปิ้นติดเคอร์ฟิว สมมุตินะ สมมุติว่าเปิ้นติดเคอร์ฟิว ศรัทธาญาติโยมก็บ่ต้องเสียใจ๋ว่า โอ๊ย ต้านเหย บ่ได้อู้กับต้าน บ่ถ้ากังวล มันเป๋นได้ มันก็หายได้ เนาะ มันหนาวได้ มันก็ฮ้อนได้ มันมีฝนได้ มันก็หยุดได้ ศรัทธาญาติโยมจะไปกึ๊ดอะหยังนัก กึ๊ดในธรรมไตรลักษณ์ ในหลักธรรมของพุทธเจ้าตี้ว่า เกิดขึ้น ตั้งอยู่ ดับไป เกิดขึ้น ตั้งอยู่ ดับไป เต๊อะ ศรัทธาญาติโยมจะไปกึ๊ดอะหยังนัก ถ้าสมมุติว่าอาตมาบ่ได้มาจัด ศรัทธาญาติโยมก็บ่ต้องซีเรียส รายก๋านครูบาอาจ๋ารย์เปิ้นก็ยังมีอยู่ อย่างรายก๋านตี้ใก้ๆ มา ก็ต้านบิ๊กบอสของเฮา เปิ้นก็อาจจะจัดแตนอาตมา หลวงลุงชัยวัฒน์ เปิ้นก็อาจจะจัดแตนอาตมา เยียะ เฮาบ่ต้องกึ๊ดมาก ถ้าหากว่าเกิดว่าเปิ้นล็อกดาวน์ขึ้นมา บ่ได้จัด ญาติโยมก็บ่ต้องซีเรียส บ่ต้องเสียใจ๋ กึ๊ดว่าทุกสิ่งทุกอย่างมันเกิดขึ้น ตั้งอยู่ แล้วดับไป ต๋านะ ศรัทธาญาติโยมบ่ต้องกึ๊ดอะหยังนักเน่อ เอาละ ศรัทธาญาติโยม เฮามาเล่านิทานหื้อศรัทธาญาติโยมได้ฟังดีกว่า เมินมาละ นี่ อันนี้ถ้าเฮาเล่าเป๋นกำเมืองนะ ถ้าต๋ามกำเมืองเฮานี่จะเล่านิทานเมินมาแล้ว ถ้าต๋ามภาษาภาคกลาง กาลครั้งหนึ่งนานมาแล้ว เนี่ย ถ้าเฮาจะเอาภาษาธรรมว่าได้ อตีเตกาเล เนี่ย มันแต่ละภาษา ภาษาธรรม ภาษาของปี้น้องตางภาคกลางเฮา ศรัทธาญาติโยมเฮาก็ฟังเป๋นบทกำเมืองนะ เฮาเป๋นคนเมืองลูก เฮาก็อู้กั๋นเป๋นกำเมืองเฮาเนี่ย คนเมืองกิ๋นน้ำพริกฮ้าเนี่ย ศรัทธาญาติโยมว่า คนเมืองกิ๋นน้ำพริกฮ้ากับบ่าน้ำต้มเนี่ย มันจะเอาอะหยัง จะอู้ไทยอย่างใด มันก็ตึงปะแลดกำเมืองนั่นนะ มันตึงเป๋นน้ำพริกฮ้ากับบ่าน้ำต้มนะ ศรัทธาญาติโยมจะไปกึ๊ดอะหยังนัก เออ แต่กะ เมินมาละ ยังมีสองผัวเมีย สองผัวเมียนี้เป๋นคนเข็ญใจ๋ เป๋นคนลำบากยากแค้น แต่ก็สองคนเนี่ยมีลูกบ่าวเถิงสี่คน โอ้ เปิ้นตึงว่าจิกปิ๊กไหนก็ป้อ จ้อว่อไหนก็ควัก ศรัทธาญาติโยม บ้านไหนคนตุ๊ก ลูกจะนัก ผ่อเต๊อะ ลูกคนรวยเปิ้นบ่มีลูกนัก ลูกคนตุ๊กเนี่ยจะมีลูกนัก เพราะหยัง นึ่ง เปิ้นบ่มีสตงสตางค์จะไปซื้อยา หรือว่าจะไปฉีดยา จะไปป้องกั๋น ลูกก็เลยมาหลายลุ่มๆ เออ ตุ๊กก็จ้วยกั๋นกิ๋น จ้วยกั๋นเซาะ จ้วยกั๋นฮิ จ้วยกั๋นหา นี่ก็ศรัทธาญาติโยม สองผัวเมียนี่ก็เหมือนกั๋น โอ้ มีลูกสี่คน เป๋นลูกป้อจายตึงหมดนะ เป๋นลูกป้อจายตึงหมด ครอบครัวก็บ่ใจ้มั่งใจ้มีหยัง อยู่ตูบมุงคา เออ เตียวแฮงก็บ่ได้ เฮือนจะล่ม เพราะว่ามันเป๋นไม้บัว ศรัทธาญาติโยมใผฮู้จักเฮือนไม้บัวพ่อง เฮือนไม้บัวนี่ก็เป๋นต้นว่าเฮาเอาไม้สีสุกพ่อง เอาไม้ผักกระถิน เอาไม้หยังมาแป๋งตงแป๋งแวง แป๋งก๋อน แป๋งคือ แป๋งแป๋มันน่ะ เปิ้นฮ้องว่าเฮือนไม้บัว คนโบราณว่าเฮือนไม้บัว จะไปซื้อมาแป๋ง คนจ้างอยู่กั๋นบ่วุฒิจ๋ำเริญ มันจะได้ผิดได้เถียงกั๋น ก็เปิงมันได้ผิดได้เถียงกั๋นกะ เฮือนไม้บัวเนี่ย ก็มันอยู่กั๋นบ่เมินบ่นานหรอก ลูกหลายลุ่มๆ กั๋วมันจะล่ม เออ อะหยังว่านี่ ต่อยฟากกำนี่ขี้มอด ขี้มอดปิววุ่น วุ่น วุ่น นะ มันจ้างได้ผิดได้เถียงกั๋น เปิ้นจะว่าเฮือนใดตี้เป๋นเฮือนไม้บัวจะไปซื้อ เนี่ย มันจะได้ผิดกั๋น ก็มันไปได้ผิดกั๋นกะ เพราะว่ามันจะล่มลูก สมัยก่อนนี่เฮือน หอเฮือนเดือนดาวตางบ้านนอกเฮานี่ เป๋นอย่างอั้นหมดอะ ตงมันกา ก๋อนคือแป๋เป๋นไม้ บ่ใจ้ไม้จริงอะ เป๋นไม้สีสุก ไม้ฮวก ไม้ซาง เอามาแป๋งบ้านแป๋งจอง เปิ้นฮ้องว่าเฮือนไม้บัว เมินเข้า เมินเข้ามันก็พัว ย่ำฟากไหน ควบเข็บ ควบเข็บ ละอ่อนโล่นหน่อยก็จะล่ม ละอ่อนโล่นหน่อยจะล่มนะ เพราะว่ามันจ้างได้ผิดได้เถียงกั๋น จะไปซื้อเฮือนไม้บัวมาแป๋ง นี่ แต่ก็มันความจ๋ำใจ๋อะ ศรัทธาญาติโยม สมัยก่อนมันก็จ๋ำใจ๋ บ่มีเงินบ่มีทองก็ต้องอยู่ตูบ อยู่ตูบก็ต้องแป๋งตูบไม้บัวนะ เปิ้นฮ้องว่าตูบย่างห้างเฮือน อยู่ไปก่อน สมัยก่อนไม่อั้นลูก มันผ่านมากู้คนนะ กำฝนตกมาแม่เฮ้ย หนาใจ๋ฝนจะหัวใส่เฮือน น่ะ ฮู้เผียปูนกั๋นนะ ศรัทธาญาติโยมว่า เออ ใช่ย่อย ฮู้เผียปูนกั๋นนะ เพราะหยัง เพราะว่าเฮาเกยผ่านสิ่งนี้มา เฮาก็เถิงมาอู้ เอ้า ไปเผียไหนล่ะ สองผัวเมียนี่ก็เหมือนกั๋น แป๋งเฮือน ตูบย่างห้างเฮือนอยู่ ลูกก็น้อย แต่ว่าสองผัวเมียนี้ก็บ่หากิ๋นตางทุจริต เซาะหากิ๋นตางสุจริต ฮับจ้างอ้างบ่ายไป ฮับจ้าง ถางไฮ่ถางนา ไฮ่นาใผบ่หมด ไฮ่นาใผมีก้าหญ้า บ่ต้องไปเอาละ บ่ต้องไปซื้อยาฆ่าหญ้าละ สองผัวเมียนี่ฮับ จะจ้างเต้าใดก็ได้ สองผัวเมียนี่จะเป๋นคนตี้จะไปฮับจ้างถาง ฮับจ้างแทะ ฮับจ้างถากหญ้า ถางหญ้า เปื้อเลี้ยงลูกตึงสี่คน ลูกสี่คนวัยก่ำลังกิ๋นลูก วัยก่ำลังกิ๋นลูก ป้อแม่ก็ส่งหื้อฮ่ำหื้อเฮียน ศรัทธาญาติโยม ป้อแม่ก็ส่งหื้อลูกหื้อเต้าเนี่ย สี่คนเนี่ย หื้อฮ่ำหื้อเฮียน ส่งไปเฮียนจ๋นจบมัธยมกั๋นหมดดู เนี่ย ลูกคนตุ๊กนี่ถ้าได้เฮียนก็เฮียนจริง ลูกคนรวยนี่จะตุ้มแล้วตุ้มแถม บางคนนะ อันนี้อาตมาบ่ได้ว่ารวมหมด บางคนนี่ โอ้ ป้อแม่มีพร้อมสารพัด บ่เฮียน เอี่ยวเหีย เล่นเหีย แต่ส่วนตี้ลูกคนตุ๊กเนี่ย ป้อแม่ส่งหื้อได้ฮ่ำได้เฮียน จบมัธยม สมัยนั้นจบเปิ้นฮ้องว่าอุดมศึกษา นี่ ถ้าจบอุดมศึกษา จบ มศ.5 ได้เป๋นครูลูก สมัยก่อน มศ.3 มศ.5 นี่นะ จบเป๋นครู ทีนี้ลูกตึงสี่คนเนี่ย เมื่อจบก๋านศึกษาแล้ว ก็ไปตกถังข้าวสาร ลูกตึงสี่คนเนี่ยตกถังข้าวสาร กำว่าตกถังข้าวสารตี้นี้ ศรัทธาญาติโยม ก็คือไปได้ลูกสาวเศรษฐี นี่ บุญเก่าเขาจ้วย ไปได้เป๋นลูกเขยเศรษฐี เศรษฐีก็ฮับหมดอะ เพราะว่าเศรษฐีมีลูกสาวสี่คน ลูกบ่าวของป้อลุงแม่ป้านี่แถมก็ได้สี่คนจับกู้ก็ปอดี ก็เลยหื้อแต่งงานตึงหมด เมื่อได้แต่งก๋านแต่งงานแล้ว แต่ว่าลูกตึงสี่คนเนี่ย บ่เกยมาอาลัยใยดีป้อเฒ่าแม่เฒ่าเลย ป้อเฒ่าแม่เฒ่าก็ขายทุกสิ่งทุกอย่างเปื้อส่งลูกเฮียน ล่าต๋ามล่าขายตี้ขายหน ไปแป๋งตูบน้อย มอกเล้าไก่เนี่ย ศรัทธาญาติโยม เปิ้นหื้อคุ้มไว้แว่นเดียวเต้านั้น มีตี้อยู่หยังละ ไปแป๋งตูบน้อย อ้อยล่อยไว้ แป๋งตูบน้อย เมื่อไปแป๋งตูบน้อย เหลือตี้น้อยเดียว บ่สามารถจะเอาปลูกอะหยังได้ละ เพราะว่าแป๋งตี้ตูบ แป๋งตูบ แป๋งปางอยู่ กำนั้นป้อแม่ก็ไปขอทานแหละ ศรัทธาญาติโยม ป้อแม่ขอทาน ส่วนลูกนั้นน่ะ โอ้ ได้เมียเศรษฐีโล ปัดโธ่โธ่โธ่ ใจ๊กิ๋นอย่างฟุ่มอย่างเฟย กิ๋นเกิ่งขว้างก๋าง กิ๋นก๋างขว้างก๋าง บ่นึกบ่กึ๊ดเถิงป้อเถิงแม่เลยอะ ถือว่าตั๋วเก่าเนี่ย ไปตกถังข้าวสารละ ไปเป๋นลูกเขยเศรษฐี จะกิ๋นอย่างใดก็ได้ กิ๋นจิ๊นกู้คาบลาบกู้กำก็ได้ จะไปกิ๋นร้านอาหารหรูๆ ก็ได้ จะไปกิ๋นภัตตาคารก็ได้ ปอทอทอทอ ล่าต๋ามล่านี่บ่ถามหาผักหาไม้ละ เขาว่าจะได้น้อง อ้ายเก๊ามานะ น้อง เฮาตุ๊กข์มานัก อยู่ๆ กับป้อแม่ มันจะได้กิ๋นอย่างดี บ่าเดี่ยวเฮามาอยู่ ได้เป๋นลูกเขยเศรษฐี ได้เมียเศรษฐี ปุ๊ดโธ่ บ่าเดี่ยวนี้เฮาดูตั้งกิ๋นดูตั้ง ปากั๋นสี่คนเนี่ย ลืมป้อแม่หมด บ่สนใจ๋ป้อแม่สักคน ส่วนป้อแม่ก็ไปขอทาน ขอทานเจ้าเอ๋ย ขอทานฮ้องเพลงพ่อง เอ๋ย บางทีก็ต้องมาเป๋นคนขาแข้งขอขางอ เปื้อว่าดึงดูดใจ๋คนตี้เอ็นดู บางคนก็เอ็นดู บางคนก็ไล่ ศรัทธาญาติโยม ชีวิตของคนขอทานเนี่ย มันจะมีอย่างเอี้ย บางคนก็เอ็นดู เอาสตางค์จ่อมเหียป๊อก ต๊อ เฮานึกว่าเป๋นสตางค์ตะไดหมู่ สตางค์สายแป๊กอะ แต่สตางค์เหรียญเดียว บาทเดียวก็ยังมี ศรัทธาญาติโยม ก็ปอได้กิ๋น ปอได้เอาเลี้ยงตั๋วเก่า ปอไปพลางๆ อั้นน่ะ สองเฒ่าก็ไปขอตาน ค่ำไหนก็ตานนอนต๋ามบ้านเปิ้นก็ เปิ้นบ่หื้อขึ้นเฮือน นอนต๋ามใต้ถุนน่ะ นอนต๋ามใต้ถุน นอนต๋ามปื๊นกะล่างน่ะ ศรัทธาญาติโยมว่า นอนต๋ามใต้ถุน นอนต๋ามปื๊นกะล่างบ้าน วันพูกเมื่อเจ๊าก็ออกไปขอตาน มีอยู่วันนึ่ง เศรษฐีนี่ บ่ใจ้เศรษฐี มีอยู่วันนึ่ง ป้อกับแม่เนี่ย ป้อลุงแม่ป้าขอตานเนี่ย ก็ไปเถิงบ้านลูก ก็ไปหันหน้าลูกตั๋วเก่า ก็จ๋ำได้ว่า โอ้ เนี่ยบ้านลูกเฮากวย ลูกเฮาได้เมียเศรษฐีนี่ อี้นะ ก็เข้าไปว่า โอ้ ลูก ป้อกับแม่มาหาเน่อ ส่วนลูกตึงสี่คนนั้นเมื่อหัน เฮ้ย ป้อแม่มาเยียะใดดี ก็เลยกลบเกลื่อน ศรัทธาญาติโยม กลบเกลื่อนว่าบ่ใจ้ป้อใจ้แม่ ก็เลยบอก โอ้ ป้ออันขอตานสองคนนี้เป๋นใผนี่ เออ บ่ใจ้อันป้อแม่เฮา ป้อแม่เฮานี่เป๋นคนรวย อันนี้ป้อแม่เฮาบ่ใจ้ เป๋นขอตานตึงสองคน จ้วยกั๋นขับไล่ไป ป้อแม่ก็ว่า ลูก ลูกลืมไปแล้วกา อันนี้ป้อนะ แม่นะ โอ้ บ่ใจ้ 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 ป้อแม่เฮาบ่ใจ้ตุ๊กอี้ อันนี้เป๋นขอตาน หน้าต๋าสกปรกมอมแมม เสื้อผ้าก็สกปรกมอมแมม โอ้ ขอตานนี่ เป๋นคนจังไร เป๋นคนอุบาทว์ ไป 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 จะไปมาอยู่ตี้นี่ ลูกตึงสี่ปากั๋นตึบตี๋นเข้าใส่ ตึบตี๋นเข้าใส่ ตึง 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 ป๋ายบ่ปอจุ๊ยหมาเข้าไล่ ไล่ป้อแม่เนาะ ไป มา เฮ้ย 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 เอียกะ หมาก็หล่อแหละ เลี้ยงหมาฝรั่งไงลูก เพราะมันเป๋นเศรษฐีเนาะ เลี้ยงหมาฝรั่งไงลอ เออ ปะโถ หมาก็ไล่ติดนี้ เมียก็ถามว่า อันนี้เป๋นใผ โอ้ ขอตานสู ขอตาน โอ้ ไป ไป ขอตาน จะไปมาขอนี่ จะไปมาอยู่นี่ เอกะเนาะ ไล่ป้อ ไล่ป้อไล่แม่ออกบ้าน ป้อแม่ก็ขืนอยู่ก็น่องวากกะ หมาจะขบลูก จ๋ำเป๋นจ๋ำใจ๋ออกไปจากบ้าน ศรัทธาญาติโยม ไห้ไปตวย ออกบ้านไปตวย ลูกเต้าก็ยังบ่วายเตื้อนะ เต้นยน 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 เปื้อว่าจุ๊ยหมาไล่เนี่ย แต่ศรัทธาญาติโยมเหย กรรมตี้กระทำกับป้อกับแม่นั้น มันย่อมหนีไปบ่ป๊น ขณะตี้เขาตืบๆ ยนๆ นั้น ลูกตึงสี่นี่ก็พลัดตกคันได ตึงสี่คนน่ะ ตกคันไดพร้อมกั๋น คอหักหมุนได้รอบ ศรัทธาญาติโยม ต๋ายหมดเลยตึงสี่คน ส่วนว่าป้อแม่หัน โล่นปิ๊กมา กอดศพลูก ไห้ ศรัทธาญาติโยม ไห้บอกว่า เอ้ย ลูกเหย ลูกจะเป๋นไพร่ จะเป๋นหมู จะเป๋นหมา จะเป๋นคนพิก๋งพิก๋าน จะเป๋นคนชั่วคนฮ้ายอย่างใดก็จ้าง ใจ๋ป้อใจ๋แม่นั้นตัดลูกตึงบ่ลง ลูกบ่ฮักป้อฮักแม่ก็จ้างเต๊อะ แต่ว่าป้อแม่นั้นย่อมตัดลูกบ่ลง ลูกเหย กรรมเจ้ามีอย่างอี้ เจ้าได้ทำกับป้อกับแม่ ป้อแม่บ่ถือเน่อ ขอหื้อเจ้าเอาต๋นตั๋วขึ้นไปสู่สรวงสวรรค์จั๊นฟ้าเต๊อะ ป้อแม่ยังปั๋นปอนหื้อศพลูกตึงสี่คน แล้วจ้วยกั๋นส่งสก๋านตานคาบศพลูกตึงสี่คน ส่วนลูกสะใภ้ เมื่อฮู้ว่าเป๋นป้อผัวแม่ผัว เมื่อฮู้ความเป๋นจริงอย่างอั้นก็เข้าไปกราบสุมาป้อแม่ เพราะว่าเจ้าบ่ฮู้ อ้ายเปิ้นหาว่าบ่ใจ้ป้อใจ้แม่เปิ้น อ้ายเปิ้นหาว่าเป๋นขอทาน เปิ้นก็เลยไล่ เจ้าก็บ่ฮู้ เจ้าก็ไล่ตวย เจ้าขอจะไปเป๋นบาปเป๋นกรรม เจ้าขอเป๋นลูกของป้อของแม่ เจ้าขอเลี้ยงป้อเลี้ยงแม่ ตั้งต้นแต่นี้ไปจะไปขอตานแถม เออ ในตี้สุดสองผัวเมียนั้นก็ได้เปิ้งลูกไป นิทานเรื่องนี้ก็จบลง ศรัทธาญาติโยม นิทานเรื่องนี้ก็หื้อคติสอนใจ๋ว่า อันใดเล่าจะเต้าป้อเต้าแม่ ลูกจะชั่ว จะเป๋นจิ๊กโก๋จิ๊กกี๋ ฮิปโป้ฮิปปี้เปียงไหนก็จ้าง แต่ว่าใจ๋ป้อใจ๋แม่นั้นย่อมตัดลูกบ่ลง อันนี้ก็ฝากก็ไว้เป๋นข้อคิดกับลูกกับหลาน เพราะว่าเปิ้นฝากไว้เมินละ ขอเอานิทานเกี่ยวกับป้อแม่มาเล่าหื้อฟังเนาะ อาตมาก็นำเอาเรื่องนี้มาเล่าเป๋นคติ เตื๋อนใจ๋ศรัทธาญาติโยม เมินมาละ แม่เพนเปิ้นขอเล่ามาเมินละ แล้วก็บ่ได้มีโอกาสได้เล่าหื้อเปิ้น เปิ้นว่าขอเล่าเรื่องใจ๋ป้อใจ๋แม่หื้อฟังกำเน่อ ก็ได้เล่าไปแล้วเน่อแม่เพนเน่อ เอาละศรัทธาญาติโยม อันนี้ก็มันเป๋นเรื่องบ่ยาวนักบ่ยาวหนา อาตมาก็เล่าไปเนาะ ต่อไปอาตมาจะเอาละครมาเล่นพ่องเนาะ ละครนี้เป๋นละครตี้เกี่ยวกับก๋านพนัน ก๋านกิ๋นเหล้า ศรัทธาญาติ วันนั้น เมื่อสักเดือนก่อนอาตมาก็เล่าไปละเตื้อนึ่งละ แต่ว่าญาติโยมบางพ่องเปิ้นก็บ่ได้ฟัง บางพ่องเปิ้นก็ว่าสถานีเปิ้นดับ เปิ้นบ่ได้ฟัง บางพ่องก็ว่า เอ๊ะ ขอเอามาเล่าหื้อฟังกำ อี้นะ อาตมาก็จะเอามาเล่าหื้อฟังเนาะ ละครประกอบเพลงเรื่องธาตุอารมณ์ ก็เดี๋ยวมันถึงมีในเนี่ย อาตมาจะเอาละครเพลงเรื่องธาตุอารมณ์ มาเล่าหื้อฟังแถมครั้งนึ่ง อันนี้ก็เจิญไอ้ก้อนมา เพราะว่าไอ้ก้อนเนี่ยมันเป๋นตั๋วยุ่งแล้วเหรอ แฮะ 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 โอ้ แต่ไอ้น้องรักนี่ก็ได้จะโดนแล้วเนาะ สวัสดีครับผม มาแล้วนายก้อนทองรูปหล่อ มาแล้ว มาแล้ว สวัสดีครับ วันนี้ก็จะมาเล่นละครหื้อป้อแม่ปี้น้องเฮาได้ฟังกั๋นนะครับ ละครเพลงครับ ละครประกอบเพลงเรื่องธาตุอารมณ์ จะเป๋นอย่างใดนั้น เข้าสู่ละครของเฮาได้ ผมขอกราบสวัสดีไอ้ก้อนโบนะครับ โอ๊ย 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 เนาะ เอาละ ปอก่อน ฟั่งถามหยังอ้ายเตื้อ ต๋อนนี้อ้ายก่ำลังมีก๋านอยู่ ครับ สวัสดีครับ ฮ่า ชีวิตคนเฮานี่เนาะ เอ้ย แจ้งมาก็กิ๋นเหล้า เฮ้อ เมื่อตอนมาก็กิ๋นเหล้า เมื่อเจ๊ามาเอาเหล้าล้างหน้า เรียกว่า ศุกร์เมาเสาร์นอนอาทิตย์ถอนจันทร์ลา วันอังคารฝากด้วย วันอังคารไปอำเภอ วันพุธไปจังหวัด ถึงวันพฤหัสฝากงานด้วย โอ้โห อ้ำเหลื่อมต้องเยียะหยังอะเนาะ ฮ่า ชีวิตคนเฮานี่เนาะ มีอย่างเดียว เหล้า ก๋านพนัน ม่วนอกม่วนใจ๋ครับ เหล้ากับก๋านพนันนะ ม่วนสำหรับผม ชีวิตผม ลูกเมียบ่ต้องมาสน เฮ้อ อยู่กั๋นบ่ได้ก็บ่ต้องอยู่ โอ้ อันล้ำเหลือกะ เฮ้อ นี่แหละ แจ้งมาก็ต้องกิ๋นเหล้าละ ขวายมาก็กิ๋นแถม นอนไปยุบไป ตื่นมากิ๋นแถม เอ้ย ค่ำมาบ่มีตางเปิดบ้าน สู เออ มีต๋ายไหนหมด ไอ้น้อยเฮ้ย ป้อมาแล้วนะ เออ ต๋ายกั๋นหมด อ๋อ เมียก็หลบบ่ ฮะ สูหลบบ่ เมียก็หลบ ลูกก็หลบ เออ มันหลบหมอกได้ บ่าหินนี่เล่นหื้อกำเลาะ เฮ้อ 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 หมอกได้ล้ำเหลือ ฮะ สูหลบกั๋นกา เฮ้อ เออ หื้อใผบ่หื้อบ่ เออ เดี๋ยว เดี๋ยว ก่อนไปขอนี่แหมสองก้อน เฮ้อ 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 ขว้างมันแล้วอกแล้วใจ๋กำเลาะ เฮ้ย ปอมีสตางค์อะหยังของมันมี ออมสินนี่คงเป๋นของลูก เอาไป โบ๊ะ เข้าบ่อนดีกว่าเว้ย เข้าบ่อนดีกว่า เอ้ย ว่าใด เจ้าหมู่ มา มีเต้าใดวันนี้ เอาก็ปอเหลืออยู่พ่องอยู่นะ แต่ก่อนอื่นขอเหล้าสักหน่อยเหรอ ส้มปาก เอาตังค์มาก่อน เออ บ่มีตังค์บ่หื้อ ว้า เออ บ่โฮบ่แฮอย่างละ เอาตังค์มา เอาเหล้า เอาตังค์มาก่อน แฮจะเอาไว้เล่นเนี่ย อันนี้ลักออมสินลูกนะนี่ เพื่อลูกมันฮู้จะเนี่ย โอ้ย ถ้าจะเล่น ต้องมาเถิงไหนเถิงกั๋น ไม้สอดต๋ากวยเบ้ย เอ้า ละเกิ่งนี่เฮาจะเอาไว้เล่นเกิ่งนึ่ง ผลออกมา เขย่าออกมา เขย่ามา ว่าใด เออ อะหยังนะบัดนี้นี่ เขย่าออกมา มันออกมาบ่ตรงนี่นี่ เฮาเสร็จ โอ้ หมดตั๋วแถมละ หมดตั๋วแถมแล้ว เออ เล่นอย่างอี้มันก็ยังบ่ม่วนก้าหา ไป มีหยังเอามาขาย เออ มีหยังเอามาขายแหม มีหยังก็ขายหมด ในตี้สุดลูกเมียก็อดอยู่บ่ได้ ลูกเมียก็ตรอมใจ๋ต๋าย ศรัทธาญาติโยม ลูกก็ไปไหนไปเบา เมียก็ตรอมใจ๋ต๋าย ส่วนไอ้ก้อนนี่ก็บ่ฮู้เรื่องละ วันนึ่งไปเล่นแถม เฮ้ย ว่าใดพรรคพวก ว่าใดพรรคพวกเอ้ย มีหยังเต้าใดบ่าเดี่ยวนี้ มีก็เอามากะ โอ้ย เดี๋ยวๆๆ ขอเหล้ากิ๋นก่อน ฮะ เจ๊ามามันต้องกิ๋นเหล้า ชื่นใจ๋ ได้กิ๋นเหล้าแล้วชื่นใจ๋ มาจะเล่นเต้าใดแถม แล้วเหลือหยังบ่าเดี่ยวนี้ เหลือนาฬิกา 2 เรือน จะขายละ จะจ๋ำนำ อ้อ โห เถิงขั้นนั้นกะ แล้วมีหยังแถม ผ้าตองนึ่งผืน จะเอาเต้าใด เอ๊ะ ผ้าตองก็ 10 บาทตะกะ มา 10 บาทก็เอา อ่ะ อ๋อ ธัมโมสังโฆ แปดโค เก้าโค ไอ้ก้อน เอ้า นี่หยังล่ะ ฮะ ธัมโมสังโฆ เป๋นว่ามานั่งเล่นไพ่กิ๋นเหล้านี่กะ โอ้ ก็เนี่ยใดมันเนาะ มันจ๋น เครียด กิ๋นเหล้า อี้ลอ สโลแกนเปิ้นว่าอั้นโล อ้ายก็ทำต๋ามนั้นนะกะ ขอถามแต๊ ถามดีแต๊ไอ้ก้อน นี่หยัง คิงตึงบ่ฮู้เรื่องหยังเหียเลยกะ โห อ้ายนี่คิงจะโชมหาก็ว่าจะอู้หาดีๆ ทีแรกหากะหมายจะมาอู้คิงดีๆ เก่า อ๋อ บ่าเดี่ยวนี้หามาหอนอี้ หาบ่ดีก็คิงละ ลูกเมียเป๋นจะใดคิงบ่สนใจ๋เนาะ หู บ่สนหยัง แม่มันก็มีหั้น เออ แม่มันก็มีหั้นเนาะ ฮะ แล้วคิงฮู้ก่อว่าลูกคิงได้กิ๋นหยังพ่อง โอ้ ก็แม่มันมีหั้น มันก็ละได้กิ๋นกับแม่มันกะ เถียงแถม เถียงแถม มันแน่สักกำเนาะ อะหยัง แล้วคิงฮู้ก่อว่าบ่าเดี่ยวเนี่ย เมียคิงเป๋นจะใด โอ้ ก็บ่เป๋นจะใด เออ หาถาม หาไปบ้านมีใผสักคนลูก หาก็บ่าหินหวดโละโละโละกะ เหลียวเตียวลูกยำเตาไว้ละ นั่นแหละ กำกึ๊ดของคนตี้บ่าลวกตี้สุด คิงฮู้ก่อว่าเมียคิงเนี่ย ช็อกต๋าย เพราะว่าความบ่ดีของคิงนั่นแหละ เมื่อเมียคิงหลบไป คิงขว้างบ้านไปก่อ แม่น เออ บ่าเดี่ยวเนี่ย เมียคิงมาหันสภาพบ้านบ่เป๋นตี้จูตี้เอา เมียคิงช็อกต๋าย คิงฮู้ว่ะ ฮะ เออ ย้อน เออ เมียคิงช็อกต๋ายแล้วคิงฮู้ก่อ ฮือ ฮือ อ๋อ แต่งมาฮ้าย ฮ้าย ขอก้มลงต่ำๆ กำลอ ก้มลงต่ำๆ กำลอ อะหยัง ก้มลง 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 ซื่อนี้ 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 อันละ หือ หาขอเน็ตๆ เหียกำลอ เฮ้ เป๋นว่าเมียฮาต๋ายแต๊ สูเหย ข้าขอโต้ษ ชีวิตนี้ข้าบ่ได้ตั้งอกตั้งใจ๋ตี้จะทำหื้อสู โอ้ สูหังใจ๋น้อยล้ำไปนี้